가족이네 이제 돌아야겠어요. 놀아야겠다. 이쁘게 돌아가야지. 안녕하세요. 오늘은 친구네 밭으로 어머니와 돌미나리 뜯으러 왔어요. 여기는 예전에 논이었었는데 밭으로 사용한 지 10년이 넘었고 아직도 바닥엔 돌미나리가 많아요. 바닥에 노란 꽃이 많이 폈네요. 많이 폈어. 이거 민들레가. 아, 민들레? 민들레가 꽃도 피고 씨앗도 맺은 것도 있네. 그리고 요거는 왕고들빼기 같은데? 여기 애기 똥풀 꽃도 많네요. 하나 여기 애기 두고 빼. 미나리가 좋다. 아, 미나리가 많네, 우리 쪽에. 10,000원이나 하자. 여기서 좀 뜯어있지 뭐? 네, 여기서부터 뜯어야겠어요, 그럼. 여기 이렇게. 땅이 무딘가 봐. 네, 물이 좀 있어요. 여기가 약간. 어우 좋다. 미나리가 아직 어린 거 아니죠? 아니야. 아, 지금 채취할 때 맞아요? 응, 지금 먹을 때 딱. 조금 지나면 없어서 못 먹어. 아, 지금 뜯어야지. 딱 알맞네. 미나리. 미나리 좋잖아. 괜찮아. 오, 좋다.
어머니 오늘 돌미나리 뜯는 거 왜 뜯는 거예요? 아, 저기 돈나무 김치 담그려고. 아, 돈나물 김치요? 음. 향이 엄청 좋아. 어우, 좋다. 가족이네 이제 돌아야겠어요. 놀아야겠다. 이쁘게 돌아가야지. 어머니, 얘 무슨 풀인지 아세요? 한가지 또. 방가지똥은요, 잎 끝에 날카로운 가시가 있었는데 날카로운 가시가 없잖아요. 그래서 방가지똥이 아니고요. 뒷면에 가시가 있는 거는 가시상추인데 뒷면에 가시가 없으니까 가시상추도 아니고, 얘는 옛날에 토끼풀이라고 많이 불렀던 풀 있잖아요. 맞아. 그 풀인 왕고들빼기예요. 얘는 왕고들빼기.
어머니 미나리 다 뜯으셨어요? 다 뜯었어요. 예. 많이 뜯었네요. 많이 뜯었어. 아까 뜯은 거랑 합치니까 엄청 많네요. 많아? 미나리 장사해도 되겠어요. 요거는 무거우니까 제가 들고 올라갈게요. 이건 좀 이따가 가지고 올라가면 될 것 같고. 위에 올라가서 왕 고들빼기 어느 정도 캐고 가요. 와, 여기서부터 캘까요? 여기 맞네. 여기가 예전에 논이어서 좀 땅이 딱딱할 거예요. 맞아. 걔는 고들빼기네. 그냥 뿌리 보니까. 똑같아. 꼬들빼기. 걔는 그냥 고들빼기네. 왕고들빼기 아니고요. 뿌리가 동그란 게 고들빼기네. 걔는 보니까. 맛있는 꼬들빼기. 꼬들빼기 맛있는 꼬들빼기. 맛있는 꼬들빼기. 꼬들빼기. 고들빼기 뿌리가 귀엽게 생긴 거 아니에요? 귀엽게 생겼어. 땀짓시게 생겼다.
뿌리가 끊어졌다. 여기는 소루쟁이도 있고 냉이 사이에 커다란 왕 고드백이 숨어있네. 자, 있어. 뿌리가 크고 좋아요? 좋잖아. 와, 크긴 크네. 그 옆에도 있네, 큰 게. 그거는 끊어졌다. 어머니, 여기 있는 건 고드백이 조금만 캐고 위에 가시상추 있던데 그것만 조금 캐고 집에 가요. 여기 왼쪽에 있는 식물은 가시상추이고요. 가시상추는 잎 뒷면을 보면은 이렇게 보면은 가시가 있고요. 그리고 오른쪽에 있는 식물은 왕고들빼기예요. 어머니, 이쪽에 가시상추 큰 거 있어요. 뭐가 있다, 진짜. 어우, 이쁘다. 어떻게 해? 어머, 가시네, 진짜. 뿌리 어때요? 이봐. 어우, 뿌리가 이. 뿌리가 좋네. 와. 그리고 여기 걔는 왕고들빼기. 어우, 뿌리. 네, 뿌리 잘렸네. 괜찮아. 오. 옆에도 가시상추 좋은 거 있어요. 옆에도 하나 있어요. 여기까지 하나, 둘, 셋, 네 개. 다 클라고? 네, 요거만 캐고.
됐어. 네. 오늘은 그만 캐고요. 내년에 여기 또 와서 캐러 와야죠.